హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, రామ హరే రామ రామ హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అందరికీ చైతన్య చరితామృతం మధ్యలీలో మొదటి అధ్యాయం సగం చూసాము, రెండవ భాగం ఈరోజు చూద్దాము. అందరికీ స్వాగతం. సో నిన్న చైతన్య మహాప్రభు బెంగాల్ వెళ్ళడం, అక్కడ ఆయన కొన్ని సంవత్సరాలు ఉండడం, పూరీలు ముందు తీర్థయాత్రలు చేయడం, ఇవన్నీ చూసాము. ఆ తర్వాత మరి ఈ రూప గోస్వామి, నిత్యానంద గోస్వామి, ఆ తర్వాత అద్వైతాచార్యులు, ఇలా వేరు సమయాల్లో వెళ్ళడం, ఈ బెంగాల్ వాళ్ళందరూ కూడా రథయాత్రకు ప్రతి సంవత్సరం వెళ్ళి అక్కడ 4 నెలల పాటు ఉండడం, ఈ విషయాలన్నీ కూడా నిన్న చూసాము. ఆ తర్వాత ఆయన కుళియ గ్రామానికి తిరిగి రావడం, అక్కడ ఆయన వచ్చినప్పుడు మరి ఎంతో మంది ఆయన్ని కలవడానికి రావడం, చివరికి ఆయన మరి ఇంకా ఒత్తిడి ఎక్కువై కూడా ఆయన తరువాత కొన్ని రోజులకు మళ్ళీ ఆ ఊరు వదిలి వెళ్ళడం. ఆ తర్వాత ఈ రామకేలి గ్రామంలో ఆగినప్పుడు మరి అక్కడ కూడా చాలా మంది రావడం జరిగింది. అక్కడ ఉన్నటువంటి ముస్లిం రాజు ఇలా ఈయన దగ్గరికి ఇంతమంది వస్తున్నారు, ఏమిటప్పా ఈయన యొక్క ప్రత్యేకతని ఆయన ఆశ్చర్యపోయి, ఆయన మరి ఏమి ఇవ్వకపోయినా వీళ్ళందరూ ఆయన్ని అనుసరిస్తున్నారు అని అంటే ఆశ్చర్యంగా ఉన్నది. ఆయన్ని అంటే చాలా సాధు అయి ఉంటాడు అని నాకు అనిపిస్తోంది. అతన్ని మనం ఏమి చేయవలసిన అవసరం లేదు, ఈర్ష్యతో ఆయన ఎలా ఉండాలంటే ఆయన అలా వదిలేద్దాం, మనం ఏమీ చేయొద్దు అని కూడా ఆయన అన్నాడు. ఆ తర్వాత తన యొక్క అనుచరుడు ఆయన కేశవ ఛత్రి అనే అతన్ని ఈ ముస్లిం రాజు అడగడం జరిగింది, అసలు ఏమిటి ఈయన విషయం అని చెప్పి. అడిగినప్పుడు ఈ కేశవ ఛత్రి మహాప్రభు చైతన్య మహాప్రభు గురించి అంతా తెలిసినా కూడా ఆయనకు అన్ని విషయాలు చెప్పకుండా, ఆయన యొక్క ఘనతను ఎక్కువగా చెప్పకుండా ఏమన్నాడంటే, ఆయన ఏదో అలా ఒక చోటు నుంచి ఒక చోటుకి వెళ్తూ ఏదో తీర్థయాత్రలు చేస్తూ ఉంటారు, ఏదో కొద్దిమంది వచ్చి ఆయన్ని చూస్తూ ఉంటారు, మనం ఆయన మీద ఈర్ష్యతో కొంతమంది మీ సేవకులు ఆయన మీద తిరుగుబాటు చేయడం జరిగింది, మనం ఆయనను పట్టించుకోకుండా ఉండడం మంచిది, ఎందుకంటే
మనకి దానివల్ల ఏమీ లాభం లేదు, పైగా నష్టమే. కానీ ఆయన ఏదో ఒక సాధువు, కొద్దిమంది అనుయాయులతో అట్లా వెళ్తూ ఉంటాడు అని చెప్పి కొంచెం ఆయన యొక్క ఘనతను తక్కువగా చెప్పారు. ఎందుకంటే మళ్ళీ ఎక్కువగా చెప్తే మళ్ళీ ఆ రాజుకి ఏదైనా ఆగ్రహం వస్తే మళ్ళీ చైతన్య మహాప్రభుకి మీదకి వీళ్ళందరినీ పంపడం, ఇవన్నీ కూడా ఈ సమస్యలన్నీ కూడా తలెత్తుతాయి. ఎందుకు అని చెప్పి ఆయన యొక్క ఘనతను, ఆయనకున్నటువంటి అనుయాయులు అంతమంది లేరు అన్నట్లుగా ఈ కేశవ ఛత్రి అనే ఆయన రాజుకు ఆ విధంగా చెప్పడం జరిగింది. ఆ తర్వాత ఇలా చెప్పి చైతన్య మహాప్రభుకి దగ్గరకు ఒక బ్రాహ్మణుణ్ణి పంపిస్తాడు, రాయబారం పంపించి నువ్వు వీలైనంత త్వరలో ఇక్కడి నుంచి వెళ్ళిపో అని చెప్పి చెప్పడం జరుగుతుందన్నమాట. అయితే ఈ రాజు దబీర్ ఖాస్ అంటే రూపగోస్వామి యొక్క పూర్వనామం అన్నమాట. ఆయనను అడిగారు చైతన్య మహాప్రభు గురించి, అంటే ఈయనకి తెలియకుండా. అడిగినప్పుడు రూపగోస్వామి ఆయన యొక్క వైభవాలని చెప్పడం ప్రారంభించాడు. మరి ఆయన సాక్షాత్తు భగవంతుడే నీకు ఈ రాజ్యం ఇచ్చింది, ఇవన్నీ కూడా ఆయన యొక్క అదృష్టం వల్లే, ఆయన యొక్క అనుగ్రహం వల్లే జరిగాయి. ఆయన అందరి మంచి కోరేవాడు, ఆయన వల్లే మరి అన్నీ కూడా ఇలా విజయవంతం అవుతాయి. అందరికీ ఆశీర్వాదాలు, విజయం ఎక్కడ ఎవరికి వచ్చినా ఆయన యొక్క అనుగ్రహమే అది. నువ్వు అసలు నన్ను ఎందుకు ఇలా ప్రశ్నిస్తున్నారు? మిమ్మల్ని మీరే ప్రశ్నించుకోండి. మీరు మరి రాజు భగవంతుడి యొక్క ప్రతినిధి కదా, ఎందుకంటే మరి ప్రజలందరినీ వాళ్ళ మంచిని చూడాల్సిన వాడు కూడా మరి భగవత్ ప్రతినిధి కాబట్టి మీకే అర్థమవుతుంది, నాకంటే బాగా మీరే అర్థం చేసుకోగలరు, మీరే భగవంతుడి ప్రతినిధి కాబట్టి మీరు నన్ను అడుగుతున్నారు ఎందుకు అన్నప్పుడు ఈ రకంగా ఆయన చెప్పడం జరిగింది. మరి నీకు మనస్సులో ఏదనిపించినా అదే నీకు గుర్తు అని చెప్పి రూపగోస్వామి అనడం జరిగింది. సో అప్పుడు ఈ రాజు, ఈ చైతన్య మహాప్రభు నాకు భగవంతుడే స్వయంగా అనిపిస్తోంది, నాకు అందులో ఏమి సందేహం లేదు అని చెప్పి ఆయన అన్నాడు. ఆ తర్వాత ఈ సంభాషణ చేసిన తర్వాత రాజు తన ఇంట్లోకి వెళ్ళడం, రూపగోస్వామి అప్పట్లో మరి ఆయన్ని దబీర్ ఖాసు అనేవారు, ఆయన ఎవరింటికి వాళ్ళు వెళ్ళడం జరిగింది. ఆ తర్వాత ఈ దబీర్ ఖాసు ఆయన బ్రదర్ అంటే సోదరుడు ఎవరు, ఈ సనాతన గోస్వామి, వీళ్ళిద్దరూ ఇక చైతన్య మహాప్రభుని దర్శించాలని నిశ్చయించుకున్నారు. సో మధ్యరాత్రిలో వీళ్ళిద్దరూ, ఆయన పేరు సనాతన గోస్వామి పేరు సాకార మల్లిక ఇంతకుముందు, ఈ రూపగోస్వామి పేరు దబీర్ ఖాసు. సో వీళ్ళిద్దరూ మధ్యరాత్రిలో చైతన్య మహాప్రభు దగ్గరికి వెళ్ళి ముందు నిత్యానంద ప్రభువుని, హరిదాస్ ఠాకూర్ గారిని కలిసి ఆ తర్వాత చైతన్య మహాప్రభుని కలవడానికి ముందు వీళ్ళిద్దరిని కలిశారు. ఎందుకు అంటే మరి వీళ్ళు చైతన్య మహాప్రభుకి చెప్పడం జరిగింది, ఇలా వీళ్ళిద్దరూ నిన్ను చూడ్డానికి వచ్చారు అని చెప్పేసి. ఈ ఇద్దరు అన్నదమ్ములు కూడా ఎంతో మర్యాదతో, ఎంతో వినయంతో మరి వాళ్ళు వాళ్ళ బట్ట అదంతా కూడా మెడ చుట్టూ కట్టుకుని దండావత్ ప్రణామాలు చేయడం జరిగింది చైతన్య మహాప్రభుకి. వాళ్ళు ఎంతో సంతోషంతో, వాళ్ళకి కంటి వెంట దుఃఖం కూడా వచ్చేసిందనమాట. ఆ రకంగా వాళ్ళు దర్శనం చేసుకున్న తర్వాత సో చైతన్య మహాప్రభు వాళ్ళని లేవదీసి వాళ్ళని ఆశీర్వదించడం, ఇద్దరు మరి వాళ్ళు ప్రార్థనలు చేయడం, ఇవన్నీ కూడా చేశారు. మరి మేము మరి ఈ సాధారణ మానవులం, ఎంతో తక్కువ స్థితిలో ఉన్న వాళ్ళం, మరి ఏమి తెలియని వాళ్ళం, మా యొక్క ఉద్యోగం ఏమిటి, మేము చేసే పని ఏమిటి, మా సహచరులు అందరూ కూడా చాలా తక్కువ స్థితిలో ఉన్నవాళ్ళం కాబట్టి మీకు మమ్మల్ని మీ దగ్గరికి వచ్చే అర్హత కూడా మాకు లేదు అనిపిస్తోంది, మేము ఫలానా అని చెప్పుకునే అర్హత కూడా మాకు లేదు, మీ ముందు నిలబడే అర్హత కూడా మాకు లేదు అంటూ, మా అంత పాపులు కూడా ఇంకొకరు ఉండరు, కాబట్టి ఇక మా పాపాల గురించి చెప్పాలంటే కూడా మాకు చాలా సిగ్గుగా ఉన్నది, ఇంకా మాకేం మాట్లాడాలో కూడా తెలియడం లేదు ఇక అని చెప్పి వాళ్ళిద్దరూ కూడా చైతన్య మహాప్రభుతో చెప్పడం.
ఆ తర్వాత మరి నువ్వు ఈ రకంగా తమరు అందరినీ కూడా ఉద్ధరించడానికి ఈ ప్రపంచంలోకి వచ్చారు. మాకంటే కూడా ఉద్ధరించవలసినటువంటి తక్కువ స్థితిలో ఉన్న వాళ్ళు ఇంకెవరూ కూడా లేరు. మేము నీ పాపాలు చేశాం కాబట్టి. నువ్వు ఈ జగాయి మదాయి అనే ఇద్దరు అన్నదమ్ముల్ని కూడా నువ్వు అనుగ్రహించావు అంటూ వాళ్ళు బ్రాహ్మణ కుటుంబంలో పుట్టారు. వాళ్ళేమో నవద్వీపంలో వాళ్ళు కూడాను. కాబట్టి ఇంకా వాళ్ళల్లో ఉన్న అంటే వాళ్ళు అలా మంచి కుటుంబంలో మంచి గొప్ప స్థానంలో పుట్టిన వాళ్ళు. అయితే వాళ్ళలో ఉన్న వాళ్ళు చేసిన తప్పేమిటి అంటే పాపాలు కొన్ని చేయడం వాళ్ళు జరిగింది. కాబట్టి మరి ఎన్నో పాపాలను కూడా నువ్వు చెప్పినటువంటి నామాన్ని పలకడంతో ఇవన్నీ కూడా పాపాలను దగ్ధం చేస్తుంది నీవు చెప్పిన ఈ నామం పలకడంతో. కాబట్టి జగాయి మదాయి నీ పేరుని చెప్పి మరి ఆ రకంగా వాళ్ళు చివరికి నీ వల్ల అనుగ్రహింపబడ్డారు, రక్షింపబడ్డారు అని చెప్పి అంటూ మేము ఇద్దరం కూడా మరి ఎన్నోసార్లు వాళ్ళకంటే ఎన్నో రెట్లు తక్కువ స్థితిలో ఉన్న వాళ్ళం. మరి ఆధ్యాత్మికం కాదు లేదు సరిగదా. వాళ్ళ పాపాలతో పోలిస్తే ఇంకా మా యొక్క స్థితి ఇంకా నీచంగా ఉన్నది అని చెప్పి. కాబట్టి మరి మేము మాంసం తినే కుటుంబాల్లో పుట్టాము, మాంసం తినే వాళ్ళ దగ్గర ఉద్యోగాలు చేస్తున్నాము, వాళ్ళ క్రింద మరి ఇటువంటి పాపకరమైన జీవితంలో మేము ఉన్నాము. మా యొక్క సహచరులు కూడా ఇటువంటి వాళ్ళు. మేము మరి ఇలా గోవులకు బ్రాహ్మణులకు కూడా ఈ రకంగా మేము అన్యాయం చేస్తున్నాం. కాబట్టి ఈ సాకార మల్లిక దబీర్ కాసు ఇద్దరు కూడా చాలా వినయంతో వాళ్ళు ఈ రకంగా వాళ్ళ తప్పుల్ని కూడా చెప్పుకుంటూ చైతన్య మహాప్రభు దగ్గర వినయంగా వందనం చేస్తూ మరి ఇంకా మమ్మల్ని నీవు అనుగ్రహించాలి, నీవే మరి అందరినీ రక్షించేవాడివి కాబట్టి నువ్వు ఏ విధంగా అయినా ఈ పతిత పావనులు అందరినీ రక్షించేవాడివి కాబట్టి మమ్మల్ని కూడా రక్షించవలసింది అంటూ వాళ్ళు ప్రార్థించారు. మేము చాలా దీన స్థితిలో ఉన్నాం. మరి నీ యొక్క దయకు కూడా మేము పాత్రులం కాదు న్యాయానికి, మేము చేసిన పాపాలకి. అయినా సరే నీ యొక్క దివ్య లక్షణాలు విని నీ పట్ల ఆకర్షితులమై నీ యొక్క అనుగ్రహం కోసం మేము వచ్చాం అని వాళ్ళు ప్రార్థిస్తూ మరి నీకు సేవ చేస్తూ మేము ఈ రకంగా కైవల్యాన్ని పొందాలని అనుకుంటున్నాము. కాబట్టి ఎప్పుడు నీ యొక్క సేవకుడిగా మేము అవ్వగలము ఇటువంటి గురువుకు సేవకుడిని అవ్వాలని మాకు కోరికగా ఉంది. మాకు అర్హత ఉన్నదా, అవ్వగలమా అనే భావంతో ఉన్నాము అంటూ వాళ్ళు ప్రార్థనలు చేసినప్పుడు చైతన్య మహాప్రభు దబీర్ కాసు మీ ఇద్దరు కూడా నాకు ఇదివరకే సేవకులు, మీ పేర్లు అందుకని నేను మీ పేర్లను కూడా మార్చేస్తాను, రూప అని సనాతన అని. ఇప్పుడు మీరు ఇంత బాధపడటం మీ యొక్క దుఃఖం చూస్తే నాకు బాధగా ఉంది అని చెప్తూ మీరు ఎన్నో ఉత్తరాలు రాశారు మీరు ఇలాగే వినయంగా, కాబట్టి నాకు మీ సంగతి తెలుసు ఆల్రెడీ మీరు అని చెప్తూ మరి నాకు అసలు ఇప్పుడు ఈ బెంగాల్ రావాల్సిన అవసరం కూడా లేదు, కానీ మిమ్మల్ని మీ ఇద్దరి కోసమే నేను ఇక్కడికి రావడం జరిగింది. నేను రామకేలి ఎందుకు వచ్చాను అని చెప్పి చాలామంది అందరూ ప్రతి ఒక్కరు అడిగారు. ఎవరికి కూడా నా యొక్క ఉద్దేశ్యం తెలీదు, కానీ మీ ఇద్దరు వచ్చి నన్ను చూస్తారు అని నాకు తెలుసు. అందుకని నేను ఇక్కడికి రావడం జరిగింది. ఇప్పుడు ఇంటికి వెళ్ళండి, దేనికి భయపడొద్దు. మీరు ప్రతి జన్మలో కూడా నా యొక్క నిత్య సేవకులే. మిమ్మల్ని కృష్ణుడు తప్పనిసరిగా భగవంతుడు త్వరలోనే అనుగ్రహిస్తాడు అని చెప్పి ఆయన 2 చేతులు వాళ్ళ తలల మీద పెట్టి ఆశీర్వదించడం జరిగింది. వాళ్ళు ఆయన పాదాలకు నమస్కారం చేయడం జరిగింది. అయితే చైతన్య మహాప్రభు తర్వాత ఆలింగనం కూడా చేసుకుని మరి వాళ్ళ అక్కడ ఉన్నటువంటి అందరితో కూడా వాళ్ళ పట్ల కరుణ చూపించమని అడగటం జరిగింది. ఇదే మరి అప్పుడు ఇదంతా
చూసిన భక్తులందరూ కూడా మరి చాలా సంతోషించి హరినామ జపం చేయడం ప్రారంభించారు. ఆ రకంగా రూప గోస్వామి, సనాతన గోస్వామి మొట్టమొదటిసారిగా చైతన్య మహాప్రభువుని కలవడం జరిగింది. సో ఇక్కడ అక్కడ ఉన్నటువంటి ముఖ్య భక్తుల్లో మరి నిత్యానంద ప్రభు, హరిదాస్ ఠాకూర్, శ్రీవాస ప్రభు, గదాధర పండితుడు, ముకుంద, జగదానంద, మురారి, వక్రేశ్వర వీళ్ళంతా ముఖ్య అనుయాయులు కదా, వీళ్ళంతా అక్కడ ఉన్నారట. ఆ తర్వాత చైతన్య మహాప్రభు చెప్పినట్లుగా ఈ అన్నదమ్ములు ఇద్దరూ కూడా మరి అందరి వైష్ణవుల వాళ్ళందరి పాదాలను కూడా నమస్కరించి వాళ్ళు అందరికీ కూడా ఆనందాన్ని కలిగించారు. వాళ్ళంతా కూడా వాళ్ళిద్దరిని ఆశీర్వదించడం జరిగింది. ఆ తర్వాత అక్కడున్న ఈ వైష్ణవులందరినీ వాళ్ళ దగ్గర సెలవు తీసుకుంటూ ఇక మరి వెళ్ళే సమయం వచ్చింది కాబట్టి వాళ్ళు అందరికీ పాద నమస్కారం చేస్తూ ప్రభు మరి నవాబ్ హుస్సేన్ షా అనే ఆయన ఇక్కడ బెంగాల్ రాజు, ఆయన పేరు, ఆయనకు మీరంటే చాలా మర్యాద, కానీ ఇక మీరు ఇక్కడ నుండి దయచేసి వెళ్ళిపోండి ఇక అని చెప్పి వాళ్ళు చెప్పడం జరిగింది. ఆయన మీ పట్ల ఎంతో గౌరవం ఉన్నా కూడా ఆయన యవన అనేటటువంటి జాతికి చెందిన ఆయన కాబట్టి నమ్మడానికి లేదు. కాబట్టి ఇక్కడ ఇంతమంది మిమ్మల్ని అనుసరించి ఆ తీర్థయాత్రలకు మీతో పాటు ఇలా బృందావనం వెళ్ళడం ఇవన్నీ చేయడం వల్ల చేయవలసిన అవసరం లేదు. మీరు బృందావనం వెళ్తున్నారు అంటే మరి ఎంతో మంది మీతో పాటు రావడం అంత మంచిది కాదు అని చెప్పి వాళ్ళు ఒక సలహా ఇవ్వడం జరిగిందనమాట. మరి చైతన్య మహాప్రభు స్వయంగా భగవద్ అవతారం అయినప్పటికీ కూడా మరి ఆయన ఒక సామాన్యుడిలాగా ప్రవర్తించాలి కాబట్టి ఆయన ఒక మానవ ఆకారంలో రావడం జరిగింది కాబట్టి నేను అంటే ఈ భక్తి మార్గంలో ఉండే వాళ్ళు ఏ రకంగా ప్రవర్తించాలి, ఎలా ఉండాలి అనే విషయాన్ని చూపడానికి ఆయన వచ్చారు కాబట్టి ఆయనకు వీళ్ళు ఈ రకంగా సలహా ఆయన భగవంతుడైన ఆయన ఇవ్వడం జరిగింది. సో ఇలా సలహా ఇచ్చి ఇద్దరు కూడా వాళ్ళ ఇళ్లకు వెళ్ళిపోయారు. ఇక అప్పుడు చైతన్య మహాప్రభు కూడా ఇక ఆ గ్రామం వదిలి వెళ్ళిపోవడానికి నిశ్చయించుకున్నారు. సో ఆ మర్నాడు ఉదయమే ఆయన కానాయి నటశాల అనే పేరుకు వెళ్ళిపోవడం జరిగింది. అక్కడ భగవంతుడి యొక్క లీలలను ఆయన ఎన్నో చూడటం జరిగింది ఆ స్థలంలో. సో అక్కడ ఆయన సనాతన గోస్వామి చెప్పిన విధంగా బృందావనానికి ఇంతమందితో వెళ్ళడం మంచిది కాదు అనుకుని నేను మధుర వెళ్ళానంటే అంతమందితో మరి అది కూడా అంత మంచిది కాదు. ఎందుకంటే అక్కడ ఉన్నటువంటి వాతావరణాన్ని కూడా మనం కలవరపరిచిన వాళ్ళం అవుతాము ఇంతమందితో వెళ్ళినప్పుడు. కాబట్టి నేను ఒక్కడినే బృందావనం వెళ్దాము అని ఆయన అనుకుని ఒక్కరిని మాత్రం తనతో తీసుకువెళ్దాము, అప్పుడు బృందావనంలో చాలా ప్రశాంతంగా ఉంటుంది, కలవరపాట్లు అవి లేకుండా అనుకుని ఆయన తెల్లవారే లేచి గంగానదిలో స్నానం అది ఆచరించి నీలాచలం బయలుదేరి నేను అక్కడికి వెళ్తాను అంటూ నడుస్తూ చివరికి శాంతిపురం చేరుకున్నారు. అక్కడ ఆయన అద్వైతాచార్యుల ఇంట్లో ఒక వారం రోజుల వరకు ఉండడం జరిగింది. ఆ సమయంలో అద్వైతాచార్యులు చైతన్య మహాప్రభు తల్లి అయిన సచీదేవికి కబురు పంపటం, ఆవిడ కూడా రావడం, ఇక్కడ ఉండి చైతన్య మహాప్రభువుకి ఆవిడ రోజు ప్రసాదం తయారు చేసి పెట్టడం జరిగింది నైవేద్యంలాగా. తర్వాత ఆ తల్లి దగ్గర ఆయన అనుమతి తీసుకుని జగన్నాథపురి వెళ్ళిపోయారు చైతన్య మహాప్రభు. ఈ భక్తులందరూ ఆయన్ని మళ్ళీ అనుసరిస్తుంటే ఆయన అందరినీ కూడా మర్యాదగా దయచేసి మీరు ఇక్కడే ఉండిపోండి, నేను నాతో పాటు వద్దు అని మర్యాదపూర్వకంగా వాళ్ళకి చెప్పి వాళ్ళందరికీ వీడ్కోలు పలికి ఆయన జగన్నాథపురి వెళ్ళిపోవడం జరిగింది. మరి అందరినీ వెళ్ళిపోమన్నా కూడా ఇద్దరు మాత్రం ఆయనతో పాటు వచ్చారు. సో తర్వాత అందరూ మళ్ళీ మీరు ఆ రథయాత్రకు రమ్మని మహాప్రభు చెప్పి వెళ్ళడం జరిగింది. సో ఇద్దరు ఆయనతో పాటు మిగిలిన వాళ్ళందరూ వెళ్ళిపోయినా ఒక ఇద్దరు వచ్చారు. సో వాళ్ళు
జగన్నాథపురి నీలాచలంలో నీలాచలం వరకు వచ్చారు. వాళ్ళెవరు అంటే బలభద్ర భట్టాచార్య, దామోదర పండితులు, వీళ్ళిద్దరు మాత్రం ఆయనతో పాటు వచ్చారు. అక్కడ జగన్నాథపురిలో కొన్ని రోజులు ఉన్న తర్వాత ఆయన రహస్యంగా బృందావనం వెళ్ళడం, ఒక రాత్రి వెళ్ళడానికి ఉపక్రమించారు. సో ఎవరికి తెలియకుండా. అయితే ఆయన ఇలా పూరి వదిలేసి బృందావనం రావడం, ఓన్లీ ఒక్క బలభద్ర భట్టాచార్య మాత్రం ఆయనతో ఉన్నారనమాట. అలా వీళ్ళు జార్ఖండ్ ఇవన్నీ దాటుకుని చివరికి వారణాసి, కాశీ కూడా కాశీకి చేరుకుని అక్కడ కాశీలో ఒక 4 రోజుల పాటు ఉండి ఆ తర్వాత బృందావనానికి వెళ్ళడం జరిగింది. ఆ తర్వాత మధురలో మరి ఆయన ఉన్న 12 వనాలు ఉన్నాయి కదా మధుర దగ్గర, అవన్నీ కూడా ఆయన దర్శించడం జరిగింది. చైతన్య మహాప్రభు తర్వాత అంటే భగవంతుడి యొక్క లీలలు, రాసలీలలు జరిగిన ప్రదేశాలన్నీ కూడా ఆయన దర్శించి ప్రతి చోట కూడా ఆ రాసలీల మరి రాధా కృష్ణుల అవతారం కాబట్టి ఆయనకు ఆ రాసలీలలు జరిగిన ప్రదేశాలన్నిట్లో కూడా చాలా భావావేశాన్ని ప్రదర్శించారు. చాలా తన్మయత్వంలో ఉండడం జరిగింది. ఈ బలభద్ర భట్టాచార్య ఆయన అనుయాయుడు పక్కనే ఉన్నాడు, భక్తుడు కాబట్టి ఎలాగోలా ఆయన్ని ఆ తన్మయత్వం నుంచి మళ్ళీ ఈ ప్రపంచంలోకి వచ్చేలాగా చేసి ఆయన్ని మధుర నుంచి ఆయన తీసుకురావడం జరిగింది. ఆ తర్వాత మధురని వదిలిపెట్టిన తర్వాత వాళ్ళు నడక మీదే మళ్ళీ గంగా తీరం మీద నడుస్తూ చివరికి ప్రయాగ చేరుకున్నారు. అక్కడ రూప గోస్వామి రావడం జరిగింది. వచ్చి అక్కడ మళ్ళీ ఆయన చైతన్య మహాప్రభువుని దర్శించుకున్నారు. ఆయన యొక్క వందనాలు అవన్నీ అర్పించిన తర్వాత చైతన్య మహాప్రభు కూడా ప్రేమతో ఆయన్ని ఆలింగనం చేసుకుని ఆ తర్వాత రూప గోస్వామికి మళ్ళీ కొంత బోధలు అవి చేసి దశావమేధ ఘట్ట అనే చోట ఆయన్ను బృందావనం వెళ్ళమని చెప్తారు. రూప గోస్వామిని చెప్పి ఈ చైతన్య మహాప్రభు మళ్ళీ వారణాసి వెళ్తారు. సో చైతన్య మహాప్రభు వారణాసి వచ్చినప్పుడు అక్కడికి సనాతన గోస్వామి అక్కడికి వచ్చి ఆయన్ను అక్కడ కలవడం జరిగింది. రూప గోస్వామి ప్రయాగలో కలిస్తే తరువాత వారణాసి రాగానే అక్కడ సనాతన గోస్వామి కలవడం జరిగింది. సో అక్కడ వారణాసిలో ఆయన 2 నెలలు ఉండి సనాతన గోస్వామికి ఆ 2 నెలల పాటు బోధించడం జరిగింది. అలా పూర్తిగా సనాతన గోస్వామికి ఆయన ఈ ఆధ్యాత్మికతను, హరినామ సంకీర్తన మహత్యాన్ని బోధించిన తర్వాత ఈ సనాతన గోస్వామిని మధుర పంపారు ఈ భక్తి మార్గాన్ని ప్రచారం చేయడానికి. సో రూప గోస్వామినేమో మరి బృందావనానికి పంపడం జరిగింది కదా, సనాతన గోస్వామిని మధుర పంపడం జరిగింది. తర్వాత మరి కాశీలో ఆయన ఈ సన్యాసులందరికీ కూడా తన ఆశీర్వాదాన్ని ఇచ్చి చివరికి మళ్ళీ నీలాచలం అంటే జగన్నాథపురి వెళ్ళిపోయారు. ఆ తర్వాత మరి మొత్తం భారతదేశం అంతా ఆ తర్వాత 6 సంవత్సరాలు ఆయన మళ్ళీ తీర్థయాత్రలు చేశారు. కొన్నిసార్లు ఇక్కడ, కొన్నిసార్లు అక్కడ ఆయన లీలలన్నీ చూపిస్తూ ఆయన కొన్నిసార్లు ఏమో జగన్నాథపురిలోనే ఉంటూ ఈ రకంగా ఆయన అన్ని ప్రదేశాలు తిరుగుతూ మధ్యలో మళ్ళీ జగన్నాథపురిలో ఉంటూ గడిపారు. అయితే జగన్నాథపురిలో ఉన్నప్పుడు కూడా ఆయన ఈ సంకీర్తన ఉద్యమాన్ని చేస్తూ ఇలా తన్మయత్వంలో మునిగిపోతూ ఉండేవారు. అది ఇక్కడ బ్రీఫ్గా అంటే క్లుప్తంగా మధ్యలీలలో విషయాలు ఆయన జీవితంలో జరిగిన ఆ టైంలో జరిగిన సంఘటనలు ఇవి. కాబట్టి ఈ రకంగా నేను మీకు క్లుప్తంగా ఈ మధ్యలీలలో విషయాలన్నీ చెప్పాను. ఇప్పుడు అంత్యలీలలో జరిగినవి క్లుప్తంగా చెప్తాను, వినండి. ఇప్పటి వరకు చెప్పిందంతా మధ్యలీల, ఇప్పుడు చెప్పబోయేది అంత్యలీలలో విషయాలు అంటున్నారు. సో జగన్నాథపురి తిరిగి వచ్చిన తర్వాత చైతన్య మహాప్రభువు బృందావనం నుండి ఆయన అక్కడే ఉండి ఇంకా ఎక్కడికి కూడా వెళ్ళలేదు. ఇక 18 సంవత్సరాల పాటు ఆయన జగన్నాథపురిలోనే ఉండడం జరిగింది. ఈ 18 సంవత్సరాలు కూడా ఈ బెంగాల్లో ఉన్న భక్తులందరూ కూడా ప్రతి సంవత్సరం రావడం,
రథయాత్ర సమయంలో 4 నెలలు వరుసగా అక్కడ ఉండడం జరిగింది. చైతన్య మహాప్రభు మరి ఈ సంకీర్తన ఉద్యమం అంటే నృత్యం, కీర్తనలు ఇవన్నీ కూడా తన్మయత్వంతో ఆయన చేయడం, ఈ రకంగా ఆయన ఈ 6 సంవత్సరాలు అంటే చివరి 18 సంవత్సరాలు ఆయన అంటే చివరిలో ఇక కంప్లీట్గా ఆయన జీవితం అటువంటి తన్మయత్వంలోనే ఆయన గడిపారు. సో ఆయన అందరి పట్ల కూడా అలాంటి అనుగ్రహాన్ని, కరుణను చూపిస్తూ ఉన్నారు అని చెప్తూ తర్వాత అక్కడ ఆయనతో పాటు పండిత గోసాని ఇంకా మిగతా భక్తులు కొంతమంది అంటే వక్రేశ్వరుడు, దామోదరుడు, శంకర, హరిదాస్ ఠాకూర్ వీళ్ళంతా కూడా ఆయనతో పాటు జగన్నాథపురిలోనే ఉన్నారు. తర్వాత జగదానంద, భగవాన్ గోవింద, కాశీశ్వర, పరమానందపురి, స్వరూప దామోదరులు వీళ్ళంతా కూడా ఆయనతో పాటు అక్కడే ఉన్నారు. అంతేకాకుండా ఇంకా రామానందరాయుడు ఇంకా మిగతా భక్తులు వాళ్ళంతా జగన్నాథపురి వాస్తవ్యులే. వాళ్ళంతా కూడా ఇక కంప్లీట్గా చివరి వరకు కూడా వాళ్ళు ఆయనతో పాటే ఉన్నారు. ఇలా ఇంకా కొంతమంది అద్వైతాచార్యులతో పాటు కొంతమంది భక్తులు నిత్యానంద ప్రభువు, ముకుంద, శ్రీవాస విద్యానిధి, వాసుదేవ, మురారి వీళ్ళంతా కూడా జగన్నాథపురి వస్తూ వెళ్తూ ఉండేవారనమాట. ముందు చెప్పిన వాళ్ళంతా అక్కడే ఉన్నారు ఆయనతో. వీళ్ళేమో మరి చాలా విరివిగా వస్తూ జగన్నాథపురి కొన్ని రోజులు ఆయన దగ్గర ఉంటూ తర్వాత మళ్ళీ వెళ్తూ ఉండేవారు. సో చైతన్య మహాప్రభు ఈ భక్తులందరూ వాళ్ళంతా వచ్చినప్పుడు వాళ్ళతో ఎంతో సంతృప్తితో ఆయన వాళ్ళతో గడపడం జరిగేది. తర్వాత జగన్నాథపురిలో హరిదాస్ ఠాకూర్ గారికి మరి ఈ అశరీరం నుంచి విముక్తి రావడం జరిగింది. అది మరి అద్భుతమైనటువంటి సంఘటన. ఆయన వెళ్ళిపోవడం ఎలా జరిగింది అనేది అంటే మరి మనకి తర్వాత కొంత డీటెయిల్ చెప్తారు. జగన్నాథపురి రూపగోస్వామి మళ్ళీ అక్కడ రూపగోస్వామి వచ్చి మళ్ళీ చైతన్య మహాప్రభుని కలవడం, ఆయన భక్తితో ఆయన హృదయాన్నంతా కూడా దివ్యమైన భక్తితో నింపడం జరిగింది. ఆ తర్వాత జూనియర్ హరిదాసులు కొందరిని ఆయన అంటే శిక్షించడం కూడా జరిగింది. దామోదర్ పండితులు మరి ఇది మేము అలా చేయవలసింది కాదేమో అన్నట్లు అనడం. ఆ తర్వాత సనాతన గోస్వామి మళ్ళీ వచ్చి చైతన్య మహాప్రభుని కలవడం. అప్పుడు చైతన్య మహాప్రభు ఆయనకు ఒక చిన్న పరీక్ష పెట్టడం కూడా జరిగింది జ్యేష్ఠ మాసంలో. ఆయన పరీక్షలో నెగ్గినందుకు తృప్తిపడి మళ్ళీ ఆయన్ను బృందావనం పంపడం జరిగింది. ఆ తర్వాత మరి అద్వైతాచార్యులు ఆయనకు కొన్ని రోజులుండి సపర్యలు చేసి ఈ ఆయన ప్రసాదం అదంతా నైవేద్యం చేయడం ఇది జరిగింది అక్కడ. ఈ సనాతన గోస్వామిని బృందావనం పంపిన తర్వాత చైతన్య మహాప్రభు నిత్యానంద ప్రభుతో మాట్లాడి ఆయన్ను బెంగాల్ పంపించడం జరిగింది ఈ సంకీర్తన ఉద్యమం గురించి అక్కడ వాళ్ళందరికీ తెలియజేయడం కోసం. ఆ తర్వాత వల్లభ భట్టు మరి అనే భక్తుడు కూడా జగన్నాథపురి వచ్చి ఆయన్ని కలవడం, ఆ తర్వాత ఆ వల్లభ భట్టుకి ఈ కృష్ణనామం గురించి ఆయన వివరించడం జరిగింది. ఇంకా ఈ దివ్యమైనటువంటి లక్షణాలన్నిటినీ కూడా ఈ రామానందరాయలకి వివరించి ఆయన్ను వివరించడం, తర్వాత ప్రద్యుమ్న మిశ్రాని ఆయన ఇంటికి పంపి ఆ ప్రద్యుమ్న మిశ్రాకు కృష్ణ కథ చెప్పేటట్లుగా చేయడం జరిగింది. సో ఈ రామానందరాయ ఇంటికి ప్రద్యుమ్న మిశ్రా అనే ఆయన్ని పంపారు. పంపితే అక్కడ ఆయన దగ్గర నుంచి ఈ ప్రద్యుమ్న మిశ్రా కృష్ణ కథను విన్నాడట. అలా చైతన్య మహాప్రభు తర్వాత ఇంకా అంటే చాలా మందిని ఈ రకంగా ఆయన ఎలా మార్చారు అన్నది చూస్తున్నాం. ఒక్కొక్కసారి ఆయన స్వయంగా, ఒక్కొక్కసారి భక్తుల దగ్గరికి పంపి వాళ్ళ ద్వారా మార్పించడం ఇవన్నీ చేస్తూ వచ్చారు అన్నది మనకు అర్థమవుతుంది. చైతన్య మహాప్రభు తర్వాత గోపీనాథ పట్టనాయక అనేటటువంటి ఆయన ఎవరంటే ఈ రామానందరాయల యొక్క తమ్ముడు, సోదరుడు అనమాట. ఆయనకన్నా చిన్నవాడు. సో ఆయన రాజు ఆయన శిక్షించే పరిస్థితి ఒకటి సంభవిస్తే ఆ పరిస్థితి నుంచి ఆయన్ని రక్షించడం జరిగింది చైతన్య మహాప్రభు.
ఈ రామచంద్రపురి అని అది కూడా చేశారు. తర్వాత రామచంద్రపురి అనే ఆయన చైతన్య మహాప్రభు ఆయన తీసుకునే ఆహారాన్ని గురించి కొంత విమర్శించడం జరిగింది. ఆ తర్వాత చైతన్య మహాప్రభు ఇక ఆహారం తీసుకోవడం చాలా వరకు తగ్గించేశారు. అప్పుడు వైష్ణవులందరూ కూడా చాలా బాధపడ్డప్పుడు మళ్ళీ ఆయన కొద్దిగా ఆహారం తీసుకోవడం ప్రారంభించారు. సో అదొక సంఘటన. తర్వాత 14 లోకాలు ఉన్నాయి కదా ఈ విశ్వంలో. అలాగే అన్నిట్లో కూడా మరి జీవులు ఉన్నారు 14 లోకాల్లోనూ. వాళ్ళంతా కూడా 14 లోకాల్లో వాళ్ళు కూడా మానవుల్లాగా వాళ్ళు మానవుల వలె వాళ్ళు ఈ జగన్నాథపురి వచ్చి చైతన్య మహాప్రభు దర్శనం చేసుకునేవారంట, అన్ని లోకాల వాళ్ళు అని చెప్తున్నారు. ఒకరోజు ఈ భక్తులందరూ శ్రీవాస్ ఠాకూర్ గారి ఆధ్వర్యంలో ఇలా చైతన్య మహాప్రభు యొక్క దివ్య గుణాలను కీర్తన చేయడం చేస్తూ ఉండేవారు శ్రీవాస్ ఠాకూర్ గారి ఆధ్వర్యంలో. అయితే తన గుణాలను గురించి వాళ్ళంతా ఈ రకంగా సంకీర్తన చేయడం వాళ్లకు నచ్చలేదు. నచ్చక ఆయనకు కొంచెం ఆగ్రహం వచ్చింది. ఇదేమి సంకీర్తన, మీరు భగవన్నామాన్ని వదిలేసి ఈ సంకీర్తన చేసేది అని చెప్పి ఆయన అందరినీ కొద్దిగా మందలించడం జరిగింది. అప్పుడు ఆ రకంగా ఇక ఎప్పుడు కూడా ఈ రకంగా మీరు చేయవద్దు అని చెప్పి ఆయన వాళ్ళందరికీ చెప్పడం జరిగింది. సో ఆయన ఇలా కోపంగా ఉన్నప్పుడు వాళ్ళంతా చైతన్య మహాప్రభు యొక్క వైభవాన్ని కొనియాడుతూ జయ జయలు చేయడం ప్రారంభించారు. తర్వాత మరి పైగా ఆయనను నందమహారాజు పుత్రుడు అంటూ, నువ్వు ఈ ప్రపంచం అంతా ఉద్ధరించడానికి మళ్ళీ అవతరించావు, మరి ప్రభు మీరు మేమంతా చాలా బాధగా ఉన్నాం, ఎక్కడి నుంచో వచ్చాము నిన్ను చూడటానికి, మా యందు దయ ఉంచి మమ్మల్ని అనుగ్రహించవలసింది అని చెప్పి ఆయన్ను ప్రార్థించారు. ఆయన మందలించారు, కొంచెం ఆగ్రహం వచ్చింది అనే విషయాన్ని గమనించి. అప్పుడు మరి వాళ్ళందరి ప్రార్థనలు విని మళ్ళీ ఆయన కరుణతో ఆయన బయటకు వచ్చి వాళ్ళందరికీ దర్శనం ఇవ్వడం జరిగింది. వాళ్ళందరినీ చేయెత్తి ఆశీర్వదిస్తూ మరి భగవన్నామాన్ని గట్టిగా హరినామాన్ని పలుకుతూ ఆయన మళ్ళీ హరి హరి అని ఆ ప్రాంతం అంతా మార్మోగేటట్లు వాళ్ళందరూ పలికేటట్లు ఆయన చేయడం జరిగింది. సో అన్ని దిక్కుల్లో హరినామం ప్రతిధ్వనించింది అని చెప్తున్నారు. సో అలా అందరూ కూడా ఆయన్ని చూసి ఎంతో ప్రేమతో ఉప్పొంగిపోయారు భక్తులందరూ. ఆయన్ను మరి భగవంతుడిగా వాళ్ళందరూ గుర్తించి ప్రార్థనలు సలిపారు. ఆ తర్వాత ఈ ప్రార్థనలన్నీ భగవంతుడికి సలిపిన తర్వాత శ్రీవాస్ ఠాకూరు ఏమన్నారంటే, మరి అక్కడేమో నేను ఎవరిని చూడనన్నారు కదా ప్రభు, మరి ఇప్పుడు బయటకు వచ్చి అందరికీ దర్శనం ఇచ్చారు, వీళ్ళందరికీ మరి వీళ్ళందరూ అంత అంటే ప్రేమతో వాళ్ళు ఆయన్ని కొనియాడినప్పుడు వద్దు అని మందలించారు కదా, మరి నువ్వు వాళ్ళ యొక్క నోటిని ఆ రకంగా నువ్వు ఆపివేశావు. ఇది ఎట్లా ఉంది అంటే, సూర్యుడు ఉదయించి తర్వాత తనను కప్పుకోవడానికి ప్రయత్నిస్తే ఎలా ఉంటుందో అలా ఉన్నది. కాబట్టి నువ్వు ఇలా ప్రవర్తించడం మాకు అర్థం కావడం లేదు, నీ ప్రవర్తన అంటే మరి నీ యొక్క వైభవం వాళ్ళు తెలుసుకున్నారు కాబట్టి నిన్ను వాళ్ళు స్తుతిస్తున్నారు. ఆ రకంగా నువ్వు వాళ్ళని మందలించడం ఎలా ఉంది అంటే, సూర్యుడు ఉదయించి కనపడకుండా ఉండాలి అనుకుంటే ఎలా కుదురుతుంది, అలా ఉన్నది, నీకు తెలిసిన విషయం, నీకు తెలియంది ఏం లేదు కదా అన్నప్పుడు భక్తుడు కాబట్టి శ్రీవాస్ ఠాకూర్ ఈ విషయాన్ని మర్యాదగా చెప్పినప్పుడు చైతన్య మహాప్రభు, శ్రీవాస నువ్వు ఇలా అంటే హాస్యంగా చెప్పాలని చూస్తున్నావు చాతుర్యంతో, కానీ నాకు ఈ రకంగా అందరూ నన్ను పొగడడం నాకు అది కాదు నాకు కావాల్సింది, అది నాకు చాలా ఇబ్బందికరంగా ఉంది అని చెప్పేసి తన రూమ్లోకి ఆయన తర్వాత వెళ్ళడం అక్కడ
అందరినీ కూడా ఒకసారి దర్శనమిచ్చి ఆ రకంగా వాళ్ళ యొక్క కోరికలన్నీ కూడా తీరేటట్లుగా వాళ్ళకి అనుగ్రహాన్ని ప్రసాదించి ఆయన లోపలికి వెళ్ళిపోవడం జరిగింది. ఈ సమయంలో రఘునాథ దాస నిత్యానంద ప్రభు దగ్గరికి వచ్చారు. రఘునాథ దాస్ అంటే షడ్గోస్వాముల్లో ఇంకొకరు కదా, 6 గోస్వాముల్లో రూప గోస్వామి, సనాతన గోస్వామి, జీవ గోస్వామి కూడా వాళ్ళ మేనల్లుడు. వాళ్ళ ముగ్గురు, ఇంకొక ఆయన ఈ 4 రఘునాథ దాస అని ఇంకొక మొత్తం 6 ఉన్నారు. వాళ్ళలో ఈ రఘునాథ దాస నిత్యానంద ప్రభు దగ్గరకు వచ్చి అక్కడ ఆయన నిత్యానంద ప్రభు చెప్పినట్లుగా మరి భోజనాన్ని తయారు చేసి, విందు భోజనాన్ని, ఆ ప్రసాదాన్ని అందరికీ అంటే ఏది నూకలతోనూ పెరుగుతోనూ ఆయన ప్రసాదాన్ని తయారు చేసి అక్కడ అందరికీ కూడా ఇవ్వడం జరిగిందట. తరువాత రఘునాథ దాస అక్కడ వెళ్ళిపోయి ఆయన ఇల్లు వదిలేసి చైతన్య మహాప్రభు వద్దకు వచ్చేయడం జరిగింది, జగన్నాథపురి. అప్పుడు చైతన్య మహాప్రభు ఆయన్ని కూడా స్వీకరించి శిష్యుడిగా ఆయన్ని స్వరూప దామోదరుడి యొక్క ఆధ్వర్యంలో ఉంచడం జరిగింది. ఆయన యొక్క ఆయనను చూసుకోవాల్సిందిగా స్వరూప దామోదరుడికి ఆయన అప్పచెప్పారు రఘునాథ దాస్. ఆ తర్వాత చాలా అలా రఘునాథ దాస్ కూడా ఏ విధంగా ఈయన దగ్గరకు వచ్చింది మనకి ఇక్కడ చూస్తాము. చైతన్య మహాప్రభు తర్వాత బ్రహ్మానంద భారతి అనే ఒక ఆయన ఎప్పుడు జింక చర్మం వేసుకుంటూ ఉండేవాడు. ఆయనను ఆ అలవాటు నుంచి ఎలా మాన్పించారో తర్వాత మనం చెప్పడం జరిగిందనమాట. అలా ఈ చైతన్య మహాప్రభు మరి 6 సంవత్సరాల పాటు రకరకాలుగా ఈ రకంగా భక్తులతో ఆయన హరినామ సంకీర్తనతో ఈ దివ్యమైన ఆనందంలో ఈ 6 సంవత్సరాల పాటు ఆయన మునిగి ఉన్నారనమాట తరువాత. సో ఈ రకంగా మధ్యలీల తరువాత ఇప్పుడు చివరి 12 సంవత్సరాలు కూడా మళ్ళీ చెప్తాను అని చెప్తూ రూప గోస్వామి రఘునాథ దాస గోస్వామికి కూడా నమస్కారాలు తెలియజేస్తూ కృష్ణదాస కవిరాజు గారు ఈ అధ్యాయాన్ని ముగించారు. వాళ్ళ అడుగుజాడల్లోనే నేను కూడా నడవాలి అని కోరుకుంటూ. సో ఇది మొట్టమొదటి అధ్యాయం మధ్యలీలలో. రేపు నెక్స్ట్ చాప్టర్ సెకండ్ది కాదనుకుంటా, మనం ముఖ్యమైనవి టచ్ చేస్తూ వెళ్తాము. ఎందుకంటే మరి అన్నీ కూడా ఈ ఫ్యూ డేస్లో ఫినిష్ చేయడానికి ప్రయత్నిస్తున్నాం కాబట్టి. సో రేపటి చాప్టరు మళ్ళీ రేపు డిస్కస్ చేద్దాము. క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ